আরে, আপনে কিতা পাগল নি? আচ্ছা, ঠিক আছে, আপনার শালারে যখন তার শ্বশুরে টেকাটা ঘুরাইয়া দিব, আর শালায় যখন আপনারে দিব, তখন কিতা আপনে আমরারে টেকাটা ঘুরাইয়া দিবা নি? না, না, আমি অউ টেকাটা আনার বাদে আমি আমার হুরু আলারে দিমু। দেখইন দাদা, অখন কিন্তু আমার মাথাটা একদম নষ্ট অই যার। তাইলে এক কাম করো গো বইন, তুমি বালা কুনু ডাক্তার দেখাও তুমি। দাদা, আমরার কোম্পানি একদম লসো গেছে গিয়া। আপনে আজকে আমরার লোনর টেকাটা দিয়া আমরারে সাহায্য করইন। কোম্পানি যখন লসর দিকে গেছে গিয়া, তো তুমি ইনো কিতা করতায়? তুমিও তুমার কোম্পানির খরে খরে যাওগি না। আপনে যেন আমরার কোম্পানির কাছ থাকি লোনর টেকাটা নিছইন, অউ টেকাটা দেইন। ও লোনর টেকা, লোনর টেকা আমার গেছে নাই গো বইন, আমি আমার হালারে দিলাইছি। লোনর টেকা আপনে আপনার শালারে দিলাইছইন? ইটা তো আপনার টেকা। আপনে আপনার শালারে কিল্লাগি টেকাটা দিলা? আমার টেকা? তে তুমি কিতার লাগি আমার গেছে খুঁজো? কারণ টেকাটা আমরা আপনারে দিছলাম। তুমরা দিছলায় মানে? আমার টেকা তুমরার গেছে কিলা গেল? দেখইন দাদা, আপনে আমার মাথাটা নষ্ট করবা না। আপনে বালায় বালায় টেকাটা দিলাইন, আমরা টেকা নেওয়াত আইছি, টেকাটা দিলাইন আমরা। আচ্ছা, ঠিক আছে, মাথা নষ্ট করিয়ার না। কিতা কইতায় কও হুনি। দেখইন দাদা, আপনারে যে কোম্পানির থাকি টেকা দিছে, অউ কোম্পানিত আমি কাজ করি। তে তো কোম্পানির গেছে যাইতায়, তো কোম্পানির গেছে গিয়া টেকা চাইতায়, আমার গেছে কিতার লাগি টেকা চাইতরায়? আরে দাদা, আমি লোনর টেকাটা চাইয়ার। তুমারে মনে কয় খেগিয়ে আড়ুয়া বানাইছে, আমি লোন উন দেই না। আরে দাদা, আমি তো কোম্পানির লোনর টেকাটা চাইয়ার। তুমারে তো আমি আগেউ কইলাম গো বইন, ই যে টেকা যেগুন ইগুন আমি আমার হালারে দিলাইছি, আমার আতো নাই। আচ্ছা ঠিক আছে, আপনার শালায় যখন আপনারে টেকাটা ঘুরাইয়া দিব, তখন আপনে আমরারে ই টেকাটা ঘুরাইয়া দিবা না কিতা? না, না, অউ যে হালায়, হালায় কিতা করছে জানো নি? কিতা করছে? আমার হালায় তার হউররে টেকাটা দিলাইছে। আরে আপনে কিতা পাগল নি? আচ্ছা ঠিক আছে, আপনার শালারে যখন তার শ্বশুরে টেকাটা ঘুরাইয়া দিব, আর শালায় যখন আপনারে দিব, তখন কিতা আপনে আমরারে টেকাটা ঘুরাইয়া দিবা নি? না, না, আমি অউ টেকাটা আনার বাদে আমি আমার হুরু আলারে দিমু। দেখইন দাদা, অখন কিন্তু আমার মাথাটা একদম নষ্ট অই যার। তাইলে এক কাম করো গো বইন, তুমি বালা কুনু ডাক্তার দেখাও, বুঝছো নি? আমারও পাগল ছাগল মাথা নষ্ট, ইতার লগে মাতিবার বেশ খেয়াল নাই। দেখইন দাদা, অখন কিন্তু আপনে একদম সীমা ছাড়িয়া যাইরা গি। আমার মনে অয় কিতা জানো নি, তুমার মাথার লগে লগে মনে অয় চউখও নষ্ট অইগেছে, না অইলে তুমি ইলা আবুল তাবুল মাতলায় না অনে। আমি আমার বাপ দাদার রাইয়ত, মানে আমার সীমানার ভিতরে আবাস। আপনে সাফ সাফ কইলাইন, আমরার টেকাটা দিবা কি না? তুমারে টেকা দিতাম মানে? আমার তো মনে অয় না আমি তুমার গেছ থাকি কুনু সময় টেকা আনছি করি। দেখইন দাদা, আপনে বালায় বালায় আমার সামনের থাকি সরি যাইন, নাইলে কুন ফইল ঘটাইলিমু আর আমি কুন বেয়াদবি করিলিমু। আমি তোর সামনে আইছি না, তুই আমার সামনে আইছত। মাই গো মাই, বেটির পাওয়ার দেখরায় নি, পাওয়ার দেখরায় নি। দ্বিতীয় বিশ্বযুদ্ধর আগে 13গু খুন করছি, আর হেশ কালো তোর রক্ত দি আমার আতখান রঙ্গানি লইস না, বুঝছস নি? বাঘ বুড়া অইলে তার খাপ বুড়া অয় না, আতে যুদি লেটে তে এর বাদেও গুড়ার থাকি উচা, অখান খেয়াল রাখিস। মাই গো মাই, ই কি জাতের ছেছড়া মানুষ, আমার জীবনে দেখছি না। ও তো আইজ তো দেখিলিছত না নি, ও তো তোর সামনে। আপনার বাড়িত আমি পুলিশ লইয়া আইমু, আইয়া আমার লোনর টেকা উদ্ধার করিয়া নিমু। আমিও দেখমু আপনে কেমনে টেকা দেইন না। আমিও দেখিলিমু তুই কিলা টেকা নেস। চিন্তা করবা না।